이 내용은 검찰청에서 고소 및 고발 사건을 직접 수사하는 부서인 조사과 및 조사부, 항고 사건을 담당하는 고등검찰청, 특수수사를 하는 수사과, 공안부, 대검찰청 중앙수사부 등에서 32년 동안 검찰 수사관 생활을 한 경험이 있는 법무사가 만든 내용입니다. 고소장에는 고소인, 피고소인, 고소 취지, 범죄 사실, 고소 이유 등을 기재하여야 하며 범죄 사실을 입증할 수 있는 증거가 첨부되어야 합니다. 고소 취지는 죄명과 처벌을 요구하는 내용을 간단하게 기재하면 되고, 범죄 사실이란 구성 요건에 해당하는 범죄자의 행위라고 할 수 있으며, 고소 이유는 고소인과 피고소인과의 관계, 범행 전후 상황, 각종 증거들의 범죄 사실과의 관계에 대한 설명 등 범죄 사실을 이해할 수 있도록 보완 설명하는 내용들을 기재하면 됩니다. 위증죄 고소장을 작성하기 위하여는 위증죄의 구성 요건을 알아야 하는데, 형법에서는 위증죄에 대하여 법률에 의하여 선사한 증인이 허위의 진술을 한 행위로 규정하고 있으며, 위증죄에 있어서 범죄의 주체는 법률에 의하여 선서를 한 증인이어야 합니다. 형사소송법이나 민사소송법에는 증인의 경우 선서를 하도록 규정하고 있습니다. 이와 같이 법률에 의하여 선서를 한 증인이라야만 위증죄의 주체가 될 수 있습니다. 참고로 수사기관에서 진술을 한 참고인들은 선서를 하지 않아 허위 진술을 하였더라도 위증죄의 주체가 될 수 없습니다. 대법원은 2010도만 4360호 사건 판결에서 민사소송의 당사자는 증인 능력이 없으므로 증인으로 선서하고 증언하였다고 하더라도 위증죄의 주체가 될 수 없고, 이러한 법리는 민사소송에서의 당사자인 법인의 대표자의 경우에도 마찬가지로 적용된다 라고 판결하여, 증거 능력 없는 증인의 경우 설사 선서를 하고 증언을 하였더라도 위증죄의 주체로 인정하지 않았으나, 2003도 5114호 사건에서는 피고인이 자기의 형사사건에 관하여 허위의 진술을 하는 행위는 피고인의 형사소송에 있어서의 방어권을 인정하는 취지에서 처벌의 대상이 되지 않으나, 법률에 의하여 선사한 증인이 타인의 형사사건에 관하여 위증을 하면 형법 제152조 제1항의 위증죄가 성립되므로, 자기의 형사사건에 관하여 타인을 교사하여 위증죄를 범하게 하는 것은 이러한 방어권을 남용하는 것이라고 할 것이어서 교사범의 죄책을 부담케 함이 상당할 것이다 라고 판결하여, 자기의 형사사건과 관련하여 타인으로 하여금 위증을 하게 하면 위증교사죄는 인정된다고 판결하고 있습니다. 대법원은 허위의 진술과 관련하여 일반적으로 증인이 어떠한 사실을 안다고 진술하는 경우에는 증인이 직접 경험하거나 또는 타인의 경험한 바를 전해 들어서 알게 된 사실을 진술하는 것이므로, 이와 같이 알게 된 경위가 어떤 것인지를 가려내어 그것이 피고인의 기억에 반하는지의 여부를 판단하여야 할 것이고, 그 진술이 객관적인 사실과 다르다는 것만으로 곧 기억에 반하는 진술이라고 단정할 수는 없다고 할 것이다 라고 판결하고 있습니다. 이러한 대법원 판례 취지로 볼 때 위증죄의 고소장을 작성함에 있어서는 우선 범죄 사실과 관련하여 피고소인이 선사한 경위를 기재하고, 피고소인이 증언한 일시, 장소, 기억에 반하는 허위 증언 내용 등을 기재하고, 범죄 사실에 대한 부연 설명으로 고소 이유를 기재하고, 피고소인이 선서한 사실, 피고소인의 허위 증언 사실을 입증할 수 있는 증거 등을 첨부하여야 할 것입니다. 이 내용이 유익하다고 생각되시면 다른 사람도 볼 수 있게 구독, 좋아요 클릭해 주시면 감사하겠습니다.